ކުރީގެ ޑިފެންސް މިނިސްޓަރ މުޙައްމަދު ނާޒިމްގެ ކޮއްކޮ އާދަމް އާޒިމް އެސްޓީއޯގެ މެނޭޖިން ޑިރެކްޓަރގެ މަގާމުން ވަކިކޮށްފި. ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ތަރުޖަމާން އިބްރާހިމް މުޢާޒް ޢަލީ ކުރެއްވި ޓްވީޓެއްގަ ވިދާޅުވެފަވަނީ، އެސްޓީއޯގެ އެމްޑީގެ މަގާމުން އާޒިމް ވަކިކޮށް އެ މަގާމަށް އަޙްމަދު ޝަހީރު ހަމަޖައްސާފަވާކަމަށް. ރައީސް މުޙައްމަދު ނަޝީދަށް އަދުލުވެރި ޝަރީއަތަކަށް ބޭނުންވާ ގާނޫނީ އެހީތެރިކަން އިޚްލާޞްތެރިކަމާއެކު ފޯރުކޮށްދެވޭނެ ފުރުސަތު އެކަމަށް ގަބޫލު ނުކުރެވޭތީ އެމަނިކުފާނުގެ ގާނޫނީ ވަކީލުންގެ ޓީމުން އެ މައްސަލައިން ތަނާޒުލުވެއްޖެ. ރައީސް ނަޝީދުގެ ވަކީލުންގެ ޓީމުން ނެރުނު ބަޔާނެއްގަ ބުނެފަވަނީ، މައްސަލައިން ތަނާޒުލުވުމަށް ވަކީލުން ނިންމެވީ މުވައްކިލަށް ދޭންޖެހޭ ގާނޫނީ ލަފަޔާ އިރުޝާދުދީ، މައްސަލާގެ ޝަރީއަތަށް އެކަށީގެންވާވަރަށް ރަނގަޅަށް ތައްޔާރުވުމަށް ވަގުތު ނުލިބޭތީއާ، އަދުލުވެރި ޝަރީއަތަކަށް ބޭނުންވާ ގާނޫނީ އެހީތެރިކަން އިޚްލާޞްތެރިކަމާއެކު ފޯރުކޮށްދެވޭނެ ފުރުސަތު އެކަމަށް ގަބޫލު ނުކުރެވޭތީ ކަމަށް. އަދި ބޭފުޅުންނަކީ އަދުލު އިންސާފްގެ ދާއިރާގަ ވަކީލުންގެ ގޮތުގަ މަސައްކަތްކުރުމަށް މާތް ﷲ ވަޖީފުޅުގަންދީ ހުވާއެއްކޮށްގެން ތިބޭ ބައެއް ކަމަށާ، ވާޖިބު ފުރިހަމަ ގޮތުގަ އަދާ ނުކުރެވޭ ފަދަ ހާލަތެއްގަ ތިބެ އެ މަސައްކަތްކުރުމަކީ އެބޭފުޅުންގެ ޒަމީރު ގަބޫލުކުރާ ކަމެއް ނޫން ކަމަށް ވެސް ބަޔާނުގަވޭ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ޔުނިވަރސިޓީގެ ބިލް ހޯމަ ދުވަހު އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ މިއަހަރުގެ ފުރަތަމަ ދައުރުގެ ހަތަރުވަނަ ޖަލްސާގަ ބަލައިގެންފި. ރައްޔިތުންގެ މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން ފޮނަދޫ ދާއިރާގެ މެމްބަރު ޢަބްދުއްރަޙީމް ޢަބްދުﷲ ހުށަހެޅުއްވި މި ބިލް ބަލައިގެންފަވަނީ ވޯޓްގަ ބައިވެރިވެވަޑައިގެންނެވި 55 މެމްބަރުންގެ އިއްތިފާގުން. އަދި މި ބިލް މަޖިލީހަށް ބަލައިގަތުމުން އިތުރަށް ދިރާސާކުރުމަށްޓަކާ ވަނީ ގައުމީ ތަރައްގީގެ ކޮމިޓީއަށް ފޮނުއްވާފަ. ކްރިމިނަލް ކޯޓުގެ އިސް ގާޒީ ޢަބްދުﷲ މުޙައްމަދު ޢަބްދުﷲ ގާޒީ ހައްޔަރުކުރިކަމަށް ތުހުމަތުކުރެވޭ މައްސަލާގަ ޒިންމާ ނަގަންޖެހެނީ އޭރު މާލޭ އޭރިއާ ކޮމާންޑަރު އިބްރާހިމް މުޙައްމަދު ދީދީ ކަމަށް އޭރުގެ މާލޭ އޭރިއާގެ ޑެޕިއުޓީ ކޮމާންޑަރު ނަޞްރުﷲ އިބްރާހިމް މަޖީދީ ވިދާޅުވެއްޖެ. ކްރިމިނަލް ކޯޓުގަ ހޯމަ ދުވަހު ބޭއްވި ޝަރީއަތުގެ އަޑުއެހުމުގަ ދައުލަތުން ހުށަހެޅި ހެކިންގެ ތެރެއިން ހެކިބަސް ނަގާފަވަނީ އޭރުގެ މާލޭ އޭރިއާގެ ޑެޕިއުޓީ ކޮމާންޑަރު ނަޞްރުﷲ އިބްރާހިމް މަޖީދީގެ އިތުރުން އެމްއެންޑީއެފްގެ ލީގަލް އޮފިސަރުން ކަމަށްވާ ޢަބްދުލް މަޖީދު އިބްރާހިމާ އިބްރާހިމް ނަސީމް.